기침약보다 효과 빠르다는 호흡기 음식 리스트. 기침이 멈추지 않고 가래가 계속 낀다면 단순 감기가 아닐 수 있습니다. 미세먼지가 폐에 쌓이면 기관지가 먼저 반응합니다. 이럴 때 약보다 먼저 챙겨야 할 건 먹는 관리입니다. 화면을 2번 눌러주세요. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 먼저 도라지입니다. 도라지는 기관지 점막을 부드럽게 만들어 끈적한 가래를 밖으로 밀어내고 염증을 가라앉혀 기침을 줄여줍니다. 다음은 잔대. 사삼이라 불릴 만큼 해독력이 뛰어나 미세먼지와 노폐물을 씻어내고 목의 열감과 갈증을 완화합니다. 모가는 목을 코팅하듯 보호해 쉰 목소리와 마른 기침에 도움을 주며 차로 마시면 효과가 더 좋습니다. 마지막으로 맹문동. 폐를 촉촉하게 유지해 면역력을 높이고 장기침이 오래가는 분들에게 특히 유용합니다. 지금 한 잔의 선택이 겨울 내내 숨쉬는 편안함을 바꿉니다.